香港呢就是我哋土生土长嘅地方，冇人有权可以破坏佢嘅。系守护香港，守护香港。我哋好高兴今日有各界嘅代表喺呢度，咁係支持呢件事，咁希望以后都多啲演艺界嘅朋友嚟支持我哋，係希望救香港，救香港。冇国就唔会有家，冇家就唔会有学。我希望大家支持中国，支持中国，支持香港，支持香港，救香港，救香港。多谢大家。我是张明敏，我的中国心，我的中国心，我是中国人，我是中国人，支持特区政府，支持特区政府，义正执法，义正执法，支持警方，支持警方，解除暴力，解除暴力。各位香港的市民，今日虽然再一次。更多精彩尽在中国新闻网客户端。